މާތް ﷲ ޢާލަމްތައް އުފެއްދެވި. އެހެންވެ މާތް ﷲއަކީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ، ރައްބުލް ޢާލަމީންއޭ. ޢާލަމްތަކުގެ އަދަދު ދެނިވޮޑިގެން ވަނީ ހުރިހާ ކަމެއް ދެނިވޮޑިގެންވާ މާތް ރަސްކަލާނގެ. ލޮލަށް ފެންނަ ޢާލަމްތަކާ ނުފެންނަ ޢާލަމްތަކެއް. ނުފެންނަ ޢާލަމްތަކުގެ ވާހަކަ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުން މެދުވެރިކުރައްވާ މާތް ﷲ މީސްތަކުންނަށް އަންގަވާފާވޭ. މަލަކޫތީ ޢާލަމާ، ޖިންނީންގެ ޢާލަމާ، އިންސީންގެ ޢާލަމާ، ޖަނަވާރުންގެ ޢާލަމަކީ އުނދަގުލާ ނުލާ ދެނެގަނެވިފާވާ ޢާލަމްތަކެއް. ބައެއް ޢާލަމްތައް މި ދުނިޔޭގާ އިންސާނުންގެ ލޮލަށް ވަންހަނާ ކުރައްވާފާވޭ. އަނެއްބައި ޢާލަމްތައް ހާމަ ކުރައްވާފާވޭ. އެންމެ ފަހުގެ ނަބިއްޔާ ފޮނުއްވުނީ ޢާލަމްތަކަށް ރަޙްމަތެއްގެ ގޮތުގައި. އަދި އެކަލޭގެފާނަކީ އިންސީންނާ ޖިންނީންގެ ގާތަށް ފޮނުއްވި އެންމެ ފަހުގެ ރަސޫލާއޭ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ. މީގެ 1400 އަހަރު ކުރިން ނަބީކަމާގެން މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުނުތާ ނުވަވަނަ އަހަރު މައްކާގެ މަގުތަކުގާ އެކަލޭގެފާނަށް ފިއްތުންތައް އައީ އިތުރުވަމުންނޭ. މުޝްރިކުން ވަނީ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަށާލާފައޭ. ނަމަވެސް އެކަލޭގެފާނުގެ ރިސާލަތު އިއްވެވުން ހުއްޓަވައެއް ނުލައްވައޭ. އެކަލޭގެފާނު ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވާން އިންނެވިއޭ. އެއީ ފަތިސް ނަމާދުގެ ވަގުތޭ. މައްކާޔާ ދުރު ނޫން ހަމަހިމޭން ހިސާބެއްގައޭ. އުޑުމަތިން އަލިވިލެވުމުން އާދޭ. އެކަލޭގެފާނުގެ ކިޔަވާ ވިދާޅުވުމުގެ ބަރަކާތްތެރި އަޑުފުޅުން ޖައްވު ގުގުމާލާފާވޭ. ކޮންމެ ލަފުޒެއްގާމެ އަހާލަން ފަސޭހަ ރީތި ރާގެއްވޭ. އެ ވަގުތު ހައިރާން ކުރުވަނިވި ކަމެއް ހިނގިއޭ. އިންސާނުންގެ ތެރެއިން ގިނަ ބަޔަކު އެ އަޑުފުޅު ނޭހި ކަމުގާ ވިޔަސް، އެހެން ޢާލަމެއްގެ ބަޔަކު އެ އަޑުފުޅު އަހައަހާ ތިއްބޭ. އިންސާނުންނަށް އެއީ ކޮން ބައެއްކަން ރަނގަޅަށް އެނގިފާ ނުވާ ބަޔަކު އެ އަޑުފުޅު އަހައިފިއޭ. އެބައިމީހުންނަކީ އުޑާ ދިމާޔަށާ އެތަން މިތަނަށް ހިނދުކޮޅެއްގެ ތެރޭގާ ދަތުރުކޮށް އުޅުނު ބައެކޭ. އެބައިމީހުންނީ މާތް ﷲ އަލިފާނުން އުފައްދާފާވާ ބައެކޭ. އިންސާނުންނަށް ނުކުރެވޭ އެތައް ކަމެއް ކުރުމުގެ ކުޅަދާނަކަން އެބައިމީހުންނަށް މާތް ﷲ ދެއްވާފާވޭ. އެބައިމީހުންނީ ޖިންނީންނޭ. އެބައިމީހުންނަށް އެ އަޑު އިވުނީ އެކަލޭގެފާނުގެ އަރިހުން ލާފާ ދަތުރުކޮށްފާ ދަނިކޮށް ގަސްތަކާ ނުލޭ. ދެން އެބައިމީހުން އެކަލޭގެފާނުގެ އަރިހަށް ޖަމާވާން ފެށިއޭ. ބިރުން ތިބެމެ ވާނުވާ އޮޅުންފިލުވުމުގެ ޝައުގުވެރިކަން އުފެދުމުންނޭ. އެ ބަރަކާތްތެރި އަޑުފުޅު އެހުމަށް އެބައިމީހުންގެ ހިތުގަ ޝައުގުވެރިކަން އިތުރުވިއޭ. އެ ދިމާޔަށް އެބައިމީހުންނަށް ދެވިއްޖެ. ހިތްތައް ތުރުތުރުއަޅާ ހާލުގައޭ. އެ އަޑުފުޅުން ދެއްވާ ރިސާލަތަކީ ސީދާ އުޑުން އަންނަ ރިސާލަތެއް ކަމުގަ އެމީހުންނަށް ޤަބޫލު ކުރެވުނޭ. އެއީ މާތް ﷲ ގެ ކަލާމްފުޅޭ. ކުރިން ދުވަހަކުވެސް އެބައިމީހުން އަހާފާވާ ވާހަކަތަކެއް ނޫނޭ. އެހިނދު އެބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކާ ސިއްރު ސިއްރުން ބުނޭ، މަޑުމައިތިރިކަމާއެކު ކަނުލާ އަޑުއަހާށޭ. އަދި އެބައިމީހުންނަށް ފެނުނީ ތާރީހުގަ އައި ވަރަށް މުހިއްމު ވަގުތުކޮޅެކޭ. ކިޔަވާ ވިދާޅުވުން ނިމޭއިރަށް އެބައިމީހުންނަށް އިހުސާސް ކުރެވުނީ އެބައިމީހުންގެ ހަށިތެރެއަށް ހިލައެއް ވަދެފައިވާ ހެނެ. ވަގުތުން އެބައިމީހުންގެ ޤަބީލާތަކަށް ގޮސް އެ ވާހަކަތައް ކިޔާދޭން ޢަޒުމް ކަނޑައެޅިއޭ. އެބައިމީހުންނަކީ އިންޒާރު ކުރާ ބައެއްގެ ގޮތުގައޭ. އެ ވަގުތު މާތް ﷲ ވަޙީ ބާވާލައްވާ އެކަލޭގެފާނަށް އެބައިމީހުންގެ ވާހަކަ އަންގަވައިފިއޭ. ޖިންނީންގެ ބާގަޔަކު މީހުން ކަލޭގެފާނުގެ އަރިހުން ކީރިތި ޤުރުއާނުގެ އަޑު އަހައިފިއޭ. ޖިންނި ސޫރަ ބާވާލެއްވުނީއޭ. އެ ސޫރަތުގަ އެމީހުން ޢަޖާއިބެއްފަދަ ޤުރުއާނެއްގެ އަޑު އެހި ވާހަކަ އައިސްފާވޭ.